전자레인지에 베이킹소다 넣어 보셨나요? 자주 사용하는 전자레인지 그만큼 위생에 신경 많이 써야 하는데요. 간단하게 청소할 수 있는 꿀팁 알려드릴게요. 물을 그릇에 받아 전자레인지에 5분간 돌려주면 내부에 수증기가 생겨서 때를 불려줄 수 있어요. 그 다음 뜨거워진 물을 꺼내서 베이킹소다 한 스푼을 넣어 잘 섞은 다음 부드러운 행주로 내부를 잘 닦아주고 내부의 식기는 주방세제로 세척을 해주면 베이킹소다의 탈취 효과와 때 얼룩 제거에 탁월해서 냄새와 때를 싹 잡아줄 수 있어요.